హాయ్ అందరికీ నమస్కారం. వెల్కమ్ టు ది షైనింగ్ ట్రావెల్ ఛానల్. నేను తెలుగులో ఫస్ట్ టైం ఒక వీడియో చేస్తున్నాను. నాకు తెలియదు ఎన్ని తప్పులు ఉన్నాయని. నాకు తెలుగులో మాట్లాడడానికి వచ్చు, కానీ నాకు తెలియదు మిస్టేక్స్ ఉందో లేదని. బికాజ్ ఇట్స్ నాట్ మై మదర్ టంగ్. ఐ హ్యావ్ లెర్న్ ఫ్రమ్ మై ఫ్రెండ్స్ అండ్ సోషల్ మీడియా. ఈరోజు నేను ఒక ద్వీపం గురించి వీడియో చేస్తున్నాను. ఇది ఆల్రెడీ నేను చేశాను, డిఫరెంట్ లాంగ్వేజెస్లో చేశాను, కానీ తెలుగులో చేయలేదు. కానీ దాన్ని ఇప్పుడు ఒక ప్రయత్నం చేస్తున్నాను. సో ఎవరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయలేదో వాళ్ళు చేయండి. తర్వాత మీ ఫ్రెండ్స్కి కూడా పంపండి, సబ్స్క్రైబ్ చేయండి. లెట్స్ గో దేర్. మజులి వెళ్ళాలంటే బ్రహ్మపుత్ర నది మీద వెళ్తున్న పడవ మీద వెళ్ళాలి. నేను ఇప్పుడు నిమాటి ఘాట్ నుంచి ఒక బోట్ తీసుకున్నాను, ఫెర్రీ. సో దాని మీద ఇప్పుడు వెళ్తున్నాను. చూడండి ఎలా ఉందని బ్రహ్మపుత్ర నది. ఇలా ఉంటుంది ఇది లోపల. మజూలీకి వెళ్ళాలంటే, లేకపోతే మజూలీ నుంచి జోరాట్ గౌహటి రావాలంటే కేవలం ఫెర్రీ సర్వీస్ మాత్రమే ఉంది ఇక్కడ. వాళ్ళ మెటీరియల్స్ ఏదైనా ఉందంటే, వాళ్ళ వెహికల్స్ ఏదైనా ఉందంటే దాన్ని ఫెర్రీ మీద ట్రాన్స్పోర్ట్ చేయాలి. దెర్ ఆర్ నో అదర్ ట్రాన్స్పోర్టేషన్ సిస్టమ్స్. సో దానికి వాళ్ళు దీని మీద డిపెండ్ చేస్తారు. అదిగో అక్కడ ఒక బోట్ వస్తుంది కదా. ఇలా బోట్ వస్తున్నప్పుడు చాలామందికి భయం అవుతుంది, ఎందుకంటే ఎలా అయినా ఢీ కొడితే ఏమని. 2021లో ఒక పెద్ద యాక్సిడెంట్ ఇక్కడ జరిగింది. మజూలీ అంటే రెండు నదుల మధ్యంలో ఉన్న భూప్రదేశానికి మజూలీ అంటారు. ఈ ఫెర్రీ ఇప్పుడు ఆగుతుంది, అందరూ వెయిట్ చేస్తున్నారు వాళ్ళ మెటీరియల్స్ ఏదైనా ఉందంటే దాన్ని అన్లోడ్ చేయడానికి. సో ఇది కరెక్ట్గా ఆగలేదు. ఈ మజూలీ ప్లాన్ ఏముంది, అది పక్కా అన్ప్లాన్ ట్రిప్. నాకు ఇప్పుడు ఎక్కడ వెళ్ళాలి, ఎక్కడ ఏది చూడాలని కూడా తెలియదు. నేను ఇప్పుడు కేవలం గూగుల్ లొకేషన్ బేసిస్ మీద ఇప్పుడు వెళ్తున్నాను. ఎక్కడికి వెళ్ళాలని నాకు కూడా ఇప్పుడు ఐడియా లేదు. లెట్స్ గో వాట్ వీ కెన్ ఫైండ్. సో ఇప్పుడు దక్షిణపట్ర అనే ఒక ప్లేస్కి వెళ్తున్నాను నేను ఇప్పుడు. సో ఒక బ్రో నన్ను డ్రాప్ చేస్తానని చెప్పారు. సో నౌ ఐ యామ్ మూవింగ్. थैंक यू दादा. वेलकम. ठीक है, हम ठीक है प्ले होए सने. సో ఇది చూడండి ఎలా ఉందని, మా అస్సాంలో ఎలా ఉందని. నేచర్ అన్నీ కూడా ఒక చాలా విశేషంగానే ఉంది. సాంగ్స్ వింటున్నారుగా. ఈరోజు శివరాత్రి అవడంతో అక్కడ సాంగ్స్ పెట్టారు. చాలా టెంపుల్స్ ఉన్నాయి దగ్గరలో దానికి. ককা দক্ষিণপাট সত্ৰ কোনফালে আছে? দক্ষিণপাট সত্ৰ হাঁ, এইপিনে আছে। কেনেকৈ মানে কেনেকৈ যাব পাৰে? মানে খোজকাঢ়ি যাব পাৰে? খোজকাঢ়ি যাব পাৰি। কেনেকৈ মানে ৰ'দত আছে? এই ৰোডত আছে। এই পথাৰ নামি এইটো ঘৰ যে বনাই থৈছে, তাতে আছে। হাঁ, সেইতে গ'লে লাহেকৈ এইটো এনেকৈ ৰাস্তাতে এনেকৈ সত্ৰলৈ এটা সোমাইছে। ইণ্ডিয়া গ'লে একেবাৰে মেইন গেটেদি যাবগৈ লাগিব। ঠিক আছে, সত্ৰ মেইন গেটে যাব লাগিব তেতিয়া। মানে ইয়াৰ পৰা লেফ্ট ইণ্ডিয়া যাব লাগিব। এইটো এনেকৈ গৈ চাৰি এটা পাবা নহয়। চাৰি এটা পাবা। এটা এইটো ঘাটত গৈছে, হাঁ, এটা এনেকৈ সত্ৰ গৈছে। ঠিক আছে, আগত আছে নে? আগত আছে। থেংক ইউ।
వారితో నేను అడిగింది ఎలా వెళ్ళాలని. వారు చెప్పారు అక్కడ బోర్డు ఉందని. ఇప్పుడు బోర్డు చూస్తున్నారు అక్కడ దొక్కినోపాట్ హొట్రా అని ఉంది. అక్కడికి ఇప్పుడు వెళ్తున్నాను. అక్కడ అది అస్సాం స్కూల్. అది స్కూల్స్ ఎలా ఉంటాయని చూడండి, ఎలా ఉంటుందని చూడండి. ఇక్కడ ఒక బోర్డు పెట్టారు, అదేమని ఇప్పుడు చదువుతున్నా నేను. దక్షిణోపాట్ మధ్య ఉత్సవ మాధ్యమిక్ విద్యాలయ్ అని ఉంది. సో ఫైనలీ వచ్చేసాము. అక్కడ ఒక పెద్ద ఆర్చ్ ఉంది, చూస్తున్నారు కదా, అదే దక్షిణోపాట్ హొట్రో, దానికి వెళ్తున్న ఒక ఆర్చ్. ఇక్కడ అద్దం లోపల చూడండి కృష్ణ భగవాన్ ఉన్నారు. సో అస్సాం హిస్టరీ గురించి మాట్లాడుతున్నప్పుడు గురు శంకరదేవ్ గారి గురించి మాట్లాడలేకపోతే అది పెద్ద తప్పని చెప్పాలి. ఎందుకంటే మోడర్న్ హిస్టరీ ఆఫ్ అస్సాం, ఆధునిక ఇతిహాసంలో శ్రీ గురు శంకర్దేవ్ వారికి ఒక పెద్ద పేరుంది. వారు వైష్ణవ ధర్మం అని అక్కడ ఆరంభించారు. దాని నుంచి కొన్ని విశేష ఆచరణలు, కొన్ని ట్రెడిషన్స్ వారు ఇంట్రడ్యూస్ చేశారు. మీరు అస్సాంలో ఒక ప్రసిద్ధ డాన్స్ ఉంది, ఇలా మా ఆంధ్రాలో కూచిపూడి ఉందో అక్కడ హొట్రియా అని చెప్తారు, SATRYA, అది ఉంది. తర్వాత బోర్గీత్ అన్నీ ఉన్నాయి. ఇవన్నీ వారు చేసింది ఎందుకంటే వైష్ణవ ధర్మాన్ని ప్రచారం చేయడానికి. సో వారే ఈ వైష్ణవ హొట్రో అని చెప్తారు, దాన్ని ఆరంభించారు. అక్కడ వైష్ణవ గురు ధర్మం మతాన్ని ప్రచారం చేయడానికి ఉన్న గురులను అక్కడ వాళ్లకు ఇల్లు, ఛత్రం లేకపోతే హొట్రో అని చెప్తారు, దాన్ని ఎక్కడే చేశారు. అక్కడ వాళ్లకు ఆశ్రయం ఇచ్చారు. వారి నుంచి అక్కడ వైష్ణవ ధర్మాన్ని ప్రచారం చేయడానికి మొదలుపెట్టారు. అస్సామీస్ హొట్రో అంటే ఇలా ఉంటుంది చూడండి. ఇది ఇప్పుడు లెఫ్ట్ సైడ్ నుంచి ఎంట్రన్స్ ఉంది, అక్కడికి వెళ్ళాలి. ఇది ఒక సిలిండర్ షేప్, చూస్తే ఒక సిలిండర్ లాగే ఉంది, సిలిండర్ షేప్లో ఉంది. ఇక్కడ లోపల ఉంటారు. లోపల చూడండి, ఇవన్నీ కొన్ని పిల్లర్స్, ఆ తర్వాత పిల్లర్స్ మీద ఒక దుస్తు అంటే ఒక బట్టను వాళ్ళు చూపించారు చూడండి. ఎర్ర రంగులో ఉంది కదా, అది దాన్ని గమూసా అంటారు. ఆ తర్వాత అక్కడ హొరాయ్ అని ఒకటి ఉంది, ఇక్కడ చూడండి ఒక క్లోత్ ఉంది, దాని కింద అది అంటే దాన్ని హొరాయ్ అంటారు అస్సామీస్ భాషలో. లోపల దాన్ని క్లోజ్ చేశారు. అక్కడ కృష్ణుడు దేవుడు ఉంటారు అక్కడ. హొట్రో, ఛత్రం, మొనాస్ట్రీ అంటే అదే. ఇక్కడ ఆ వైష్ణవ ధర్మాన్ని ప్రచారం చేయడానికి వారికి ఒక అకామిడేషన్గా ఇచ్చారని. సో ఇది మాజులీలో ఉన్న ఒక స్పెషాలిటీ. సో ఇంకా నేను ట్రై చేశాను వీడియో చేయాలి, ఇంకా చూపించాలని, కానీ నా టైం చాలా తక్కువగా ఉండడంతో నేను చేయలేదు. సో మీకు ఇది చాలా నచ్చింది అంటే, నచ్చలేకపోతే కూడా డిస్లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆ తర్వాత మీ ఫ్రెండ్స్తో ఖచ్చితంగా షేర్ చేయాలి. సో విల్ మీట్ ఇన్ నెక్స్ట్ వీడియో. థ్యాంక్ యూ.